บ่พอย่อยดอกเต็มเบ้า เช็ดบ่ทัน บ่น่าอายุทันลูกพ่อที่แสนดี มาตะกุนตะนี้เอ้ย พูดพ่อเสียคันได้หาย เจ้าตายไปพ่อสิไปส่งข้าวทุกทุกวันขยันหมั่น ไปส่งข้าวทุกทุกวัน บ่ให้ลูกยากแค้นประการแท้ดอกสิ่งใด ให้ลูกคอยอยู่ป่าไม้ต้นใหญ่ใบดกหนา ถึงเวลาพ่อไปส่งให้เจ้ามากินข้าว อยากได้หยังให้มาเว้ากับบิดาอยู่กลางป่า พ่อบ่เขียนบุตรา อยากลูกใหญ่ให้ลูกเว้าเพียงหาให้ดอกบ่เขียน เช่นแล้วล่ะลูกเบ้ย บัดนี้ลูกพ่อที่แสนดี มาตะกุนตะนี้เอ้ย นับแต่วันสิไกลเยอะ เดินคนทางย่างคนเส้น ผู้หนึ่งตายผู้หนึ่งเป็น นับแต่มื้อสิไกลห่าง ให้ลูกเดินตามทางไปเนาะ พ่ออยู่ป่าช้าดอกรอท่าอยู่ห้อมไห้ เงินทองพ่อหาได้พ่อสิหอบไปนำ ให้เขาทำเป็นถุงใส่กะโหลง คันไปพร้อมเฮาจั่งเอาไปใส่สองคน คันพ่อลูกบ่ต้องทุกข์ยาก ให้สนุกใส่ดอกใจกิน นายหลายเด้พ่อเอ้ย นายมนุษย์หูกินดอก ชอบว่านินทากัน อีกบ่โดนนานวันพ่อสิไปตามกฎ ลูกตอนนี้ลูกไส้หล่า ไปเสนอบุตราไปแล้วให้คอยอยู่ ตัวเลยเจ้าผู้บวนดอกยอ ก็เอ้ย ก็เจ้าผู้ก่อดอกแก้ว คันไปแล้ว จงจันเดินดอกพอง แม่เฒ่าเอ้ย ลูกชายเฮาก็ตายแล้ว ข้อยสิเอาไปเผา บ่ต้องเอิ้นคนอื่น ไปผู้เดียวตั้งแต่ข้อย ชาวบ้านสิยากนำ เฒ่าอันนี้ อ้าว เฒ่าอันนี้เอ้ย ข้อยก็บอกไปมนต์พระมนต์เจ้ามนต์หลวงพ่อใหญ่ เจ้าก็บ่ไป เจ้าจั่งใดข้อยสิเว้าจั่งซั้น สิเอาง่ายๆ เจ้าไปวัด เจ้าก็สิบ่อยากอายเพิ่นติ บ่ เจ้า เศร้า เศร้าเฒ่าอันนี้ เจ้าสิ ข้อยถามมึงแหน่ นั่นหยัง อันเจ้าสิเผาวัดในหรือเผาวัดป่า ข้อยสิไปเสาหัวหน้าเฮา สิไปซ่าหัวหน้าเฮาพุ้น เพิ่นจั่งบ่เอาค่าเผา เจ้าคือเว้าไปทั่วแท้ บ่อยากอายบ้านอายเมืองเพิ่นติ อายเฮ็ดหยังเนาะ ไปวัดก็สิเอาค่าเมรุค่าเผาคือเก่าตั๊ว ค่าซุปเปอร์สัปเหร่อพุ้นน่ะเนาะ ไปพุ้นข้อยสิไปผู้เดียว เผาข้อยก็สิเผาผู้เดียว พี่น้องก็บ่ต้องไปบอก คันบอกมาบัดนี้เสียค่า ค่าหยัง เป๊ปซี่ โคลา น้ำหวาน น้ำส้ม น้ำแดง น้ำเหลือง บ่ต้องไปเอิ้นเพิ่นดอก โอ้ย เจ้าเห็นบ่ เบิ่งเอาตัวอย่างแหน่ คือไปยายหอมเนี่ย เพิ่นมีฮอดโรงเย็น ลูกเต้าพาเพิ่นเฮ็ดเพิ่นนี่ เพิ่นมาเลี้ยงพี่เลี้ยงน้องเบิดบ้านเบิดเมืองอยู่นี่ เจ้าสิเอาไปใช้ยามใดเงินนั่นน่ะ คือบ่ใช้ยามจั่งซี้ พุ้นละ ไปมนต์พระมนต์เจ้าก็บ่ไป ไปเผาวัดก็บ่ไป ย้านเสียค่าธรณีสงฆ์ตั๊วนี่แม่นบ่ แม่นคักที่สุด ซ้ำพอบอกไปวัดไปวาก็บ่ไป เศร้าเฒ่าอันนี้สิมนต์พระมาหยัง อย่าไปทรมานพระ แดดเผาทางกะเยิน แหนงเดี๋ยวแพงเงินไว้ ทำไปก็เสียเปล่า ข้อยสิไปเผาเพียงผู้เดียว ตั้งแต่ข้อย ชาวบ้านสิยากนำ ข้อยสิไปผู้เดียว เจ้ามีหูบ่ เจ้าได้ยินบ่ โอ้ แม่นจั่งใดก็สิบ่ไปวัด บ่ บ่ วัดป่าวัดในก็สิบ่ไป โอ้ย บ่ไปดอก ย้านเสียเงิน แม่น โอ้ย แม่ใหญ่เอ้ย คันจั่งซั้นข้อยก็ตามใจเจ้า โจมเอาไปสาตี้เสาฉี่ที่ ข้อยนี่บ่เห็นดีแล้ว แต่สิเอาไปเผาไส ไปทางโคกบ้านลาวโพก็บ่มีหม่องฟืนสิเผาดอก มันไปตำตอเพกตายนะแม่ พ่อห้ามเมียเงียบแล้ว อุ้มกอดบุตตา หาเสื้อแพรมาพันกายห่อดีก็เลยย้าย กายหัวหน้าฮอดปราสาท ทำกองฟ้อนเผาลูกอ่อน บอกลูกนอนอยู่สา ตอนเช้าสิส่งงาย อยู่นี่เด้อหล่าเด้อ มื้อเช้าพอดีตื่นตั้งแต่เดิก ปิ้งปลาดุกใหญ่ข่อยใหญ่แก่แมงดามาส่งดอก จากนั้นอทินนะบุพกพราหมณ์ก็กลับคืนสู่บ้านของตน ก็มีนักกาละครั้งนั้น บัดนี้ไปย้อนกล่าวมัทธกุณฑลี ผู้ตายจากพ่อแม่ไป วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้นบ บุญก็บ่ได้ทำจักบาท บัดเพิ่นตายแล้ว เพิ่นสิไปเกิดไส คันไปเกิดสวรรค์ไปด้วยเหตุใด ไปตกนรกตกด้วยเหตุใด ฟังมัทธกุณฑลีตอนไปเกิดชาติใหม่ จากกล่าวถึงมัทธกุณฑลีลา ยามเมื่อมรณะได้ไปเป็นเทวา ก็อยู่เมืองสวรรค์ฟ้า มีวิมานเมืองแก้วสูงประมาณ 30 โยชน์ โสตถิผลได้นึกน้อมถึงแก้วพุทธคุณนะ บุญที่ใจขันใส่เหลี่ยมกับองค์นอพุทธังกูล ได้เกิดเป็นคนติดตามทรงสนองถึงเท่า คือตายไปแล้วก็บ่เศร้า มีวิมานนอกเนานัง บ่อึดอยากอิหยัง อาหารทิพย์ก็มากล้น นางฟ้าก็มากหลาย คือยามอยากหัวล่วงย้ายไปเที่ยวทางใด ขึ้นนั่งโยนยานบุญอุ่นกะใจนอกไปแล้ว บ่มีแนวดอกเครื่องฮ้อน ฟังเสียงเพลงเทพเจ้า ละงมกองเสพ นะ คืออันว่าบุญบาปนั้นเป็นของแน่บ่เวลา บาปมีจริงบุญมีคัก ดังพระครูเพิ่นสอนไว้ ผลศีลทานมีแถม พุทโธมีนาโถ ธัมโมมีนาโถ สังโฆมีนาโถ เฮาเพิ่งได้คักแน่ ผู้ทำบาปก็ต้องเวลงอบายไฟแตกกะหมองไหม้ ว่าจีไฟ ว่าจีไฟ การเลื่อมใสต่อพระพุทธเจ้า หรือว่าต่อว่าคำสอน มีผลดีคันแน่นอน เกิดผลจริงแท้ ขอแต่สาธุชนเชื่อ เพื่อขอพุทธศาสตร์ อย่าสะได้ประมาทบ้าง หากสิสร้างในสิ่งดี ในตอนนี้ เพื่อได้หันมาจากไฟกามมัทธกุณฑลีนะ มีจิตใจกระเสริมสรร เบิ่งวิมันตะการกว้าง งูโคดูเมืองใต้โลกานาทุเรศ สร้างแต่เหตุเดือดร้อนนะ มานอนสร้างเจ้าพังเถิน ศีลบ่เอาธรรมบ่เว้า ทานไม่กะบ่แต่ง สิ่งดีอยู่บ่แล้ว กันเป็นนาเวทนานะ มองไปทางป่าช้า เห็นแต่ซากกองฟอน เห็นบ่อนดอนควนคาง ได้ฮ่ำไห้ทั้งห้อง พอเคี้ยวดอกเอาเข้าของกินดีมาส่ง นาสิทานให้พระสงฆ์อุทิศสาหยาดน้ำ จั่งบางสิเกิดผล หาเข้าไว้ป่าช้า ปานเอิ้นลูกมากิน บ่ได้ยินคำสอนมนต์เพิ่นเทศนาเสีย เดินผิดทางเนาะผิดเส้นละ มองบ่เห็นคุณค่า ไปหาเข้าฮอดป่าช้านะ มีแต่ฝูงมดน้อย มันสิยื้อว่าญาติกินเด้นะ เกิดเป็นวันมีแต่ไห้ เอิ้นหาลูกเนาะบุตรตา อยากเห็นตนอยากเห็นโต เฮ็ดจั่งใดสิเห็นได้ เพิ่นยังว่าให้หนให้นำคนตายไร้ประโยชน์ ให้นำหมอกระเบื้อง ยังสิได้กว่าบักขามเด้นะ พระสุชนเนตรน้ำหาประโยชน์บ่มีน้ำ น่าสงสารบิดาตานีเพ่งดอกเอาหาย ยามลูกชายเราเป็นไข้บ่หายามาใส่ ยามมาลูกตายไปให้หาเอิ้นอยู่ป่าช้า อยากเห็นหน้าว่าเรียกหา คิดไปมาส่ำกะว่าดอกผีบ้า ส่ำกะว่าดอกเสียจิต ผู้หนึ่งไปเมืองมีด เฮ็ดจั่งใดสิขึ้นของ คันสิลงไปไขข้อความจริงแจ้งกระจ่าง พอสิเดินผิดทางมื้ออื่นเด้อมื้ออื่นซ้อม สิไปรอเจ้าอยู่ป่าช้า ไปรอท่า พอสิมานั่นละนั่นละ สาธุ โอ้ย อันแล้ว เพราะว่าแล้วมัตตกุณฑลีก็เลยเหาะลงกำไพรพนากลางป่า รอบิดาเพิ่นสิมาส่งข้าวเพื่อเตือนท่านกล่าวสอนก็มีนาการะครั้งนั้น เอ้ย ยามกลางเว็นก็มานานค่ำ ยามกลางคืนก็มานานแจ้งแท้ คิดฮอดลูก เฒ่า เฒ่านี้ แม่นหยัง เจ้านึ่งข้าวเป่าไฟให้ข้อยไปเด้อเนี่ย โอ้ย ข้อยก็ลุกตั้งแต่ตี 3 ตี 4 พุ้นละเฒ่าเอ้ย นึ่งข้าวเป่าไฟ เฮ็ดเอาห้องอาหาร ข้อยก็เฮ็ดเรียบร้อยแล้ว เจ้าเป็นหยัง เจ้าอันคิดอยู่ติ ข้อยก็นอนบ่หลับ ก็ส่ำกันกับพ่อใหญ่หอมนี่แหละ คิดฮอดยาย ข้อยก็เลยคือกันเนี่ย ลูกชายไปก็ได้ เอาข้าวก็นึ่งแล้ว ปลาก็ปิ้งแล้ว แม่น เซ ข้อยนั่นล่ะ ข้อยคิดฮอดลูก ข้อยสิไปส่งข้าว อัน ขัน ปาดมาเด้อขวัญเอ้ย เอากันมาก จะว่าใกล้สิตายก่อนก็สิดูกเข้าหม้อ ใกล้สิตายหนีจากกันแล้ว ผัวข้อยบ่เคยไปวัดไปวา มื้อนี้จั่งใด๋ข้อยสิเอาอาหารไปส่งลูกข้อย มาดีใจแท้แม่ใหญ่บัดนี้ อันดอกไม้กับขวดกระทิงแดงอยู่หลังตู้เย็นนี่แม่นหยังคะเนี่ย ใส่ นั่นแหล้ว ขัน เอา ห้า ข้อยก็เตรียมน้ำให้เจ้าไปหยาดอุทิศหาลูกหาเต้าซั่นตั๊ว ไปถวายหลวงพ่อซะแล้ว แล้วก็นั่นตั๊ว อันปิ้งไก่ปิ้งปลา อันแต่แนวดีๆ ข้อยก็แต่งให้แล้ว ไปจั่งหั้นไปซะ มื้อนี้เจ้าไปแทนข้อยซะเฒ่า ข้อย แท้ข้อยไปไสเด้เนี่ย ข้อยบ่ไปวัด ข้อยสิไปส่งข้าวลูก เจ้ามีหูบ่ เอาก็ไปส่งข้าวลูกนั่นล่ะ ก็ไปวัดซั่นตั๊ว เจ้าสิไปส่งไสคั่นน่ะ ไปวัดคือหลวงพ่อกินปลาข้อยใหญ่ข้อยเบิดเท่าแล้ว ลูกข้อยสิได้กินติ มาสร้างเว้าเนาะ เสียคนไปวัดวันนี้แม่ เอาเจ้าสิไปไสคั่นน่ะ ไปหม่องข้อยเผาลูกไว้พุ้นน่ะ ผีหัวหน้าเฮาพุ้นน่ะ ผีป่าช้าพุ้นน่ะ ผู้ใดพาเจ้าเฮ็ดเจ้า ข้อยนี่ล่ะพาเฮ็ดเนาะ ไปส่งพระ พระก็กินหมดเนาะ ลูกสิได้กินติเนาะ โอ้ย เพิ่นกินนั่น เพิ่นก็กินแต่กากมันดอกเฒ่าเอ้ย เพิ่นก็ยังว่า อันพระ อันยะถาให้ผี สัพพีให้คน เพิ่นหลวงพ่อไปถวายแล้ว เพิ่นก็สิหยาดน้ำหมายทาน เจ้าก็อุทิศส่วนบุญส่วนกุศล ลูกเต้าเฮาก็ยังค่อยสิได้อยู่ได้กิน เจ้าสิเป็นห่วงแต่ข้าวของ ย่านแต่หลวงพ่อได้อยู่ได้กินอยู่นี่ มันสิแม่นติ จั่งสิได้อยู่ได้กินบ่เนี่ย พระกินบ้ามบ้ามอยู่แม่นก็ เฮาเว้าคือแต่ พระอยู่ไสกินบ้ามบ้าม ผีป่าช้าพุ้นล่ะ โอ้ย ไปวัดมันบ่ยังดอก บ่ยังฮอดกลางพุ้นล่ะ เอาเว้าจั่งเว้านี่ ข้อยว่าเจ้าสิไปวัดบ่แม่นตั๊วนี่ เอาจั่งซี้แม่ใหญ่ อย่าไปให้หวมอันเงินติดเผิ้งติดเทียน เอามาให้หมู่ข้อยกับข้อยสิไปทานหาลูกข้อย อันนั้นทานนั่นก็บ่มีประโยชน์อีหยังดอก ไปให้วัดไปวามันก็บ่ไปนำไทบ้านไทเมือง เอา ข้อยก็สิไปทีหลังน่ะแหม สิไปยามไหน สิบ่อยากอายไทบ้านไทเมืองเพิ่นหัวโคบๆอยู่นี่ บ่อยากอายบ้านอายเมืองเพิ่นติ บ่อยากอายดอก อายให้หยัง เจ้าไปส่งให้ลูกให้เต้าอยู่ผีป่าช้าหม่องเจ้าเผา เออ พุ้นล่ะ หม่องพุ้นล่ะ โอ้ย กูจะเปิดแม่นอิ่ม คันจั่งซั่นข้อยก็ตามใจเจ้า โจมเอาไว้สาตี้เสาจีที เจ้าสิไปส่งไสก็ไปโลด เอา ข้อยแต่งให้นี่ เอาไป เนี่ย สิโพดโพเปิดไว้หือ เน อย่าฟ้าวงอยคันเงาง่วง ยอมทั้งปวงให้ฟังก่อน ไผผู้มาฟังเทศน์ นั่งเอานอนตายไปเป็นนกเขา โบราณเฒ่าเพิ่นว่ามา ไผฟังเทศน์นั่งก้มหน้าก็สิเกิดเป็นบักหอยพะนะแม่ใหญ่ ไผคุยกันยามฟังธรรมก็สิเกิดเป็นนก คันมัวสาลิกาเอียง มัวแต่เถียงกันวุ่นอยู่กกไห้ทางหัวไง ไผผู้มาฟังเทศน์นั่งอิงเสานั่งเก้าอี้ ตายไปเป็นขี้เกียมกับเจยนเลาะฟาง คันไผมาฟังเทศน์นั่งเคี้ยวหมาก ตายไปแล้วก็สิเกิดเป็นโรงสีน้อย คันไผมาฟังเทศน์นั่งสูบยา ตายไปแล้วก็สิเกิดเป็นเฒ่าแก่ดอกโรงสี คันแม่นพระองค์ได้มาเทศน์นั่งเคี้ยวหมากเทิงธรรมาสน์ นั่งสูบยาเทิงธรรมาสน์นั้น ตายไปแล้วมันก็บ่เป็นหยัง เตือนศรัทธาทุกถ้วนหน้า ตั้งท่าให้เต็มที่ เทศน์งานแม่ไก่มื้อนี้ คันอยากให้มันดีให้จกเอาใบแดง ให้จกเอาใบเขียวมาเติมแถมไปนำเรือ เมื่อยแขนขาลุกขึ้นฟ้อนนำกันจั่งเข้าท่า เพื่อกำจัดโรคา เชิญหมู่ญาติพี่น้องมารำฟ้อน ว่าแสกะละน้อย กลางคืนเอ้ย สั่งมาโดนเอาหาย กลางเว็นเอ้ย สั่งเป็นนานเบิดง่าย หายก็ได้ท้องง่าย ความก็ได้ท้องความ เอ้ย นอนได้ก็ท้อนอน อ่อนซ้อนเด้ลูกชายหลาบ มานี้ไก่ภาคพ่อแม่ มัทธกุลทะเลเอ้ย บ่ทันเฒ่าบ่ทันแก่ ก็มาตายซ้ำจ้อย ปวดทำให้พ่อคิดนำเอิม กลางเว็นเอ้ย ปวดน้ำค่ำ ตาเว็นเอ้ย ปวดน้ำเขา กลางคืนเอ้ย หาต่ำจังแม่นนั้นแกงหาย นอนความกับพองงาย พ่ออยากตายนำลูกหลาน บุตราตนให้พ้นโศก โชคได้มีลูกน้อย มาตายจ้อยจากจรแม่ใหญ่ จากพี่ดอนหรือพี่ยา จากพี่นาหรือมาพี่ตาปูด หรือแม่นอาฮักบ้านสถานคุ้มดอกกอดเครื่อง จึงทำให้ลูกเลี้ยงมาตายจากไปเป็นผี หนีจากไปเป็นสร้างห้างสะเทินขั้นไก่เงือ ไปหาเอิ้นหาเอิ้นอยู่กลางดงพงป่า อยากพ้อหน้าบุตราเอิ้นจนคอแหบแยง อยากเห็นได้ก็บ่ จึง นอนละเมอปันผีเขา นั่งจับเงาอยู่คือไก่ แม่ใหญ่เอ้ย ไปส่งข้าวมื้อใด ลูกบ่กินให้จ้อย คอยได้กะทอคอย เหลือแม่นลูกว่าน้อย ทั้งพ่อบ่รักษา เวลาเก็บเวลาเป็นจังบ่มาจาตาน เว้าพื้นยาพื้นหวาน พ่อคือหาจนลาอ่อน ย่างจนหัวเขาคอน ตัวสิได้แต่ละตอนออกจนเพียดอกอ่อนเพีย เมียก็ได้แต่งหายว่าบ่จ่ายเงินตรา หมอรักษาฟรี ฟรีก็ยอมใครสิไปเอิ้น มันเอาเงินสะสมค่าเดินทางเก่าอีก ให้สิเสียสละให้ มันหายได้ก็ว่าคัน ในมื้อนี้อยู่บ่ได้ สิไปเอิ้นหาบุตรา เตรียมอาหารปูปลาดอกเครื่องกินดอกเอาไว้ ไปจนเห็นไปจนพ้อ บ่วันใดก็วันหนึ่ง ในมื้อนี้จะต้องไปให้ถึง จะต้องไปให้